بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين أما بعد اللهم علمنا ما ينفعنا وانفعنا بما علمتنا إنك أنت العليم الحكيمAssalamualaikum warahmatullahi taala wabarakatuh. Alhamdulillah ya tengah ni lan som romlek pi hadis mu chumnuon robos nabi yeung Muhammad sallam banto ampi avai dai nabi ban leuk damkang samrab neak dael mien atacharak lo kapakariya som suon no khong sasana islam hai ning chumnoch muoy chumnuon phsei phsei tiet dai nabi ban nae nom.ហើយនឹងរំលឹកដល់ប្រជាពលរដ្ឋរបស់លោកឲ្យប្រឹងប្រែងយកចិត្តទុកដាក់ដើម្បីទទួលបានកសលផលបុណ្យពីអល់ឡោះជាម្ចាស់រហូតដល់ថ្ងៃកិយាម៉ាត់នៅក្នុងហាឌីសមួយដែលនាំមកដោយអាប៊ីអ៊ូម៉ាម៉ាររ៉ាឌីយ៉ាឡោះអានហ៊ូកាលាសាហាបម្នាក់អំពីអាប៊ីអ៊ូម៉ាម៉ាគាត់បាននិយាយថាកាលារ៉ាស៊ូលឡោះសលឡោះអាឡៃវ៉ាសាឡាំأنا زعيم ببيت في ربض الجنة لمن ترك الميراء وإن كان محقا نبي บ่มีประสาทថាខ្ញុំគឺគាត់លោកយើងជាអ្នកដែលធានានបីថាគាត់ធានាថាបុគ្គលម្នាក់គាត់នឹងមានផ្ទះមួយខ្នងនៅជុំវិញគឺនៅជុំវិញឋានសួគ៌របស់អល់ឡោះជាម្ចាស់មានន័យថាបង្ហាញអំពីភាពល្អនៅគៀកនឹងឋានសួគ៌របស់អល់ឡោះស៊ុបហានជាម្ចាស់លីម៉ាន់តារ៉កលមីរ៉ាវ៉ៃងកានមហិកនចំពោះបុគ្គលណាហើយដែលគាត់លះបង់ការឆ្លោះប្រកែកគ្នាបើទោះបីជាគាត់ស្ថិតនៅលើការពិតក៏ដោយចឹងនៅក្នុងប្រសាសន៍នេះគឺនៅពីចង់បង្ហាញថាទ្រង់លោកធានាថាបុគ្គលនោះនឹងបានល្អនៅថ្ងៃកិយាម៉ាត់បើសិនជាគាត់មានបញ្ហារវាងគ្នានឹងគ្នាហើយគាត់សឹកគាត់លះបង់មានន័យថាគាត់អត់បកកចំនួនទេគាត់ឈប់ហ្មងទោះបីគាត់ដឹងថាគាត់ត្រូវក៏ដោយអញ្ចឹងកន្លែងនេះជាការលើកទឹកចិត្តសម្រាប់អ្នកដែលបបង់នៅការបែកបាក់បងប្អូននឹងគ្នាឬក៏មានទំនាស់នឹងគ្នាបើទោះបីថាគាត់ត្រូវក៏ដោយជាពិសេសគឺពុំមួយនឹងគ្នានឹងឯងឬក៏អ្នកចិត្តខាងនឹងឯងអ្នកខ្លះគេធុញថប់គេខ្ជិលមកអានេះអល់ហាំដុលឡាគឺល្អទោះបីគាត់ដឹងថាគាត់ត្រូវក៏ដោយឃើញទេអញ្ចឹងនេះគឺជាការលើកទឹកចិត្តដែលនប៊ីសុសឡាមបានបញ្ជាក់ប្រាប់នប៊ីបានបញ្ជាក់ប្រាប់នៅចំណុចទី2ឬក៏ឧត្តមភាពសម្រាប់អ្នកដែលធ្វើបាននៅចំណុចទី2ថាវ៉ាប៊ីបៃទិនហ្វីវ៉ាសតិលជានណាទីលីម៉ាន់តារកលកាឌីបាវ៉ៃងកានាម៉ាស៊ីហានហើយលោកធានាថាបុគ្គលនោះនឹងទទួលបានផ្ទះមួយខ្នងនៅចំកណ្ដាលសូរកើរបស់អល់ឡោះជាម្ចាស់ចំពោះបុគ្គលណាហើយដែលគាត់លះបង់ការភូតកុហកទោះបីជាលេងសើចក៏ដោយឃើញទេអញ្ចឹងមានន័យថាប្រសិនបើគាត់ដឹងថានោះជាការកុហកភូតកុហកគាត់មិនអាចយកមកលេងសើចនឹងផាគុតកុហកបានទេកុំឲ្យសោះអានឹងគឺកាន់តែល្អបងបង់ការភូតកុហកអញ្ចឹងមានន័យថាការភូតកុហកនេះវាមិននាំឲ្យយើងជោគជ័យវាមិននាំឲ្យយើងបានអ្វីមួយដែលល្អទេវានាំតែយើងយកទៅរកផ្លូវដែលតែមិនល្អតែប៉ុណ្ណោះឯងនិយាយមើលហាទេផ្សេងទៀតនៅពីបានបញ្ជាក់ថា fa innal kadhiba yahdi ila al fujuri wa innal fujura yahdi ila an nar ដែលមានន័យថាជាការពិតណាស់ការភូតកុហកនេះវាទាញអ្នកដែលភូតកុហកនឹងទៅរកអំពើបាបកម្មផ្សេងផ្សេងហើយអំពើបាបកម្មនេះហើយដែលវាអូអ្នកដែលភូតកុហកនេះទៅរកឋាននរករបស់អល់ឡោះជាម្ចាស់ហើយធម្មតាកាលណាយើងភូតកុហកហើយគឺមិនត្រូវបានច្បាប់អនុគ្រោះហើយយើងទុសាហើយអានេះគឺការភូតកុហកជានៅក្នុងសាសនាអ៊ីស្លាមមិនអនុញ្ញាតឲ្យយើងភូតកុហកទេនិយាយដោយប្រកាន់នូវភាពត្រង់ស្មោះត្រង់អានេះបានច្បាប់ណែនាំប៉ុន្តែចំណុចនេះលិនសូមរំលឹកបន្តិចថាមានការលើកឡើងរបស់អ៊ូឡាម៉ាគាត់ថាគេអាចភូតកុហកបាននៅចំណុចមួយចំនួនដែលដូចជាអ្នកដែលមានដូចខាងក្រោមដូចជាទី1ជាមួយនឹងសត្រូវមានន័យថាអ្នកដែលតតស៊ូជាមួយសត្រូវធម្មតាត្រូវតែប្រើល្បិចហើយក្នុងការភូតកុហកដើម្បីកុំឲ្យសត្រូវដឹងអានឹងយើងប្រើបានក្នុងករណីនេះណាអានឹងគឺប្រើបានហើយមួយទៀតអ៊ុលម៉ាគាត់បានលើកឡើងដែរថា
รูปเพียบมวยเทียดเวียโดยจะรูปเพียบก็หอจังปัตตาดำใบมุสลาห์ดำใบประยอยร่วมประยอยร่วมอย่างไรอุติหอทามีนปัญหาชลุตโตเตงคณีตนอสลายเปคละนิจีโดยท่าดำใบเอาไอ้กระทะโจลขนมจมน้อยมวยดำใบเอาโรจมน้อยร่วมเคยนะจุ่มก้าวบกกลอะไรจีเนี่ยได้ดอสลายนะก่อนมีนละไว้บอกก่อนเอามาทำมือเต้าเวตังไตนะเนี่ยตั้งปีหนึ่งมวยประกันได้มันเยรอันนี้อันนี้ทั้งมันเยรอันนี้มนต์ประกันจังอุทธรณ์ก็ปราลบใบมวยทั้งอ่ะแล้วเนี่ยบกโกลกอเนี่ยก่อนมาจูบอ่ะคอยนั่นก็ทั้งบกโกลกอนี่แบบญาสลามเมาให้ไปส้มตัวให้มาปนเวเตอร์ไอ้ยืนตรงกุยยืนเห็นนะอาคารุปีก็ห่อเนี่ยลำใบไอ้ลำใบไปย้อยไอ้กอดนั่งเตาเดินขี้ก็ไรเนี่ยวันละมาคลาคาถาบ้านอ่ะนั่งอะไรเนี่ยมีในถาบ้านน้องเปลี่ยนปราลบใบจังนะลำใบอ่อนมือเทียดอ่อนจะโดนนี่ไปส้มตัวอันมนจังอะไรมาปนเวเตอร์ไปอ้างกุยโจกเนี่ยบ้านอะไรเนี่ยการในนี้นะให้มวยเตี้ยรูปเพียบโดยจิตของเขาได้คือประเดี๋ยวปนไอ้ลวงโลมคณีขนงในท่าโอเทหอท่ายิงจะซาแบบปนนี่ท่าโอสอาดมาตามปนยิงดังไงท่าแบบปันมานอุกกรแบบหันอะไรดังหรือก็แบบกิซัวท่าการเอาเพชรนี่ไม่ได้ท่าตลอดต้องอันนั้นไงเนี่ยปนยิงอันนั้นไงทำมาได้กูซาแต่เมียนกาแต่เรียบแคลนี่ศิลปะในการนิยมคณีอยู่เมืองครัวซานนะคันรูปเพียบนั่นคือบานซาก็เตอร์ถ้าล้อถ้าสะอาดยังเตอร์ไอ้ยังเตอร์อันนั้นคือวิสลามาดเลยไอ้บริเวณท่าเข้าไปนั่งดังอ่ะบายชาว่าไงนะหรือก็ปลายอันเมียนสาใหญ่สล้ออันเมียนสาใหญ่แต่จะเรื่องไว้จังจังเวียนในท่ากันไหลนี่อุลมาคลาคาตาดามใบสุเพียมังกุลไปคลาอย่างไอปลายรูปเพียบจังก็นะปั้นนักกรมแต่ได้อยากจะจับบ้านอันนั้นอดอยู่ถ้าแต่จับบ้านคือหยาบเมียนในนบีบามตอติธาวาบีใบตินฟีอัลลจันนติลิมันฮัสนาคูลกาหูนบีธาขยมเทนีท่าบอกคนเรื่องหนึ่งแต่ตัวบานเตะหมกน้องนึอัลลจันนะในขนมทานสู้ได้ขบูจีเกบมพอดลิมันฮัสนาคูลกาหูบอกคนน่าหายได้กระเรียบจำอัตตาจรักบอกก็รับบานหล่ออะไรเงี้ยจังเมียนในท่าหาดีตั้งใบจุดใดในนบีอ้างนี้นบีเรียบรับไปเตรียมมาคู่ให้มาคู่ให้มาพอดคือเนตดามีนกับบักเกอร์ยาสมส่วนสลบติดตามมาไว้ในฉบับอิสลามมังกรปลาเช่นกันไรนี่คือจิตการรวมลึกสำหรับต่างอัคนีธาอัตตาจะรักสมส่วนนี้เองคือจิตกตาโจกใจต่างอ้อต่างดุนยาในอาเครัตดุนยาในนาของตัวสกอลได้บกโกลกอนังเมียนจะรักสมส่วนทลายถนนนะมันปะปอลปากกามาเซียนเปลือกครับเซมเซงสร้างแต่เปลือกละอ้อให้จมูกได้เจ็ดค้างคือละอ้อเพราะงี้สัตว์ตัวบางการศึกษาตอนงานอาคิรัตก็เราจะมันจะเอาไอ้พอลบนบกกดคือติดตามได้แทนยังยังเคยท่าเอาไว้ในบิบานในนอมในขนมหันตินี้คือยังเคยทำเมียนใบจมูกได้สำคัญท้ายโลกเทนนีต่างอ้อในตีมวยคือมันเตอร์ชลุ่มปากไก่คณีตมนอตัวเต็งใบยังบอกบองปากกาหนึ่งบ้านตัวใบยังเตอร์ก็ด้อยอันนี้จะการศึกษาระบบฉบับเฮ้ยนบีก็ไปเจ็บพายได้จุดหนึ่งแต่ถ้าเตะตัวหนึ่งปัญหาชลุตัวเตยนี้บริเวณการล้างตุ่มนอโรเวียงอิสลามในอิสลามคนไหนยืนรอตุ่มนอสไลมวยเตยเฮ้ยเนี่ยได้เกียรติได้คู่ในการตุ่มนอทั้งบริเวณนั่นนะยืนก้มรุมลบเลยคนนี้ก้มอ่ะซะผู้วิจิสิฟัดมวยระบบมุนาฟิกินนบีบ้านนุ่มเล็กอันพิสิฟัดมุนาฟิกินไม่ได้ท่าเนี่ยได้เมียนปุตบดจุ่มเนื้ออันเมียนจุ่มเนื้อได้ไปปุตบดบังไฮในครุฑไอจีเนี่ยเมียนจุ่มเนื้อดอลเปรูเพียบในการเมียนปัญหาตุ่มนอตัวเตยคือกอดตายแต่กรบเลยเกมอ่ตัวไม่เข้าก็ได้ท่านนบีบามิจตาไฟซาพอสมะไฟจารอนบีท่านเนี่ยได้มุนาฟิกินนี่ในการนาก่อนเมียนตุ่มนอตัวเตงก็เธอไม่ก็ได้เอาชนะเลยได้กูบอกลุ่นตัวไม่เข้าก็ได้เจ้าอิสลามตระบอกบองจุ่มหน่อยนี่จะมานบีมิจตาเดมังดาวมิได้ให้ดังในครุฑเตยก็ได้แต่ก่อนเชื่อมองกับบองบองเจ้าแล้วมันบ้านโยชนะจะใจเนี่ยดังนบีท่านตื่นนี้ท่านอัลลอฮ์หนึ่งสร้างซองมาเตะมวยเอาไว้เนื้อเกี่ยนหนึ่งสุรเกอร์ของอัลลอฮ์ซุบฮานุวะตะอาลา